ఆడేది నేనే, ఆడించేది నేనే. ఈ జగత్తు ఒక రంగస్థలమైతే అందులో నాటకాన్ని రచించినవాడిని నేనే. వేషాలు మార్చేది నేనే, వేషాల్లో కనిపించేది కూడా నేనే. అంతటా నేనే, అందరిలో నేనే. పర్వతాల్లో నిశ్శబ్దంగా నిలిచిన శిలలో నేనే, నీ హృదయంలో స్పందించే శ్వాసలో కూడా నేనే. నీవు నన్ను వెతికే దేవాలయంలోనే కాదు, నీవు కన్నీరు కార్చే ఒంటరితనంలో కూడా నేనే. కర్మను నేనే, అకర్మను నేనే. నీ చేతులతో జరిగేది కర్మగా కనిపిస్తుంది, కాని దాని వెనుక నడిపించేది నా సంకల్పమే. ఫలితం నీకు అంటుకున్నట్టు అనిపిస్తుంది, కాని ఆ ఫలాన్ని ప్రసాదించేది నేనే. ధర్మస్థాపన నేనే, అధర్మాన్ని అంతమొందించేది నేనే. లోకంలో చీకటి పెరిగినప్పుడల్లా నేను నిశ్శబ్దంగా కాలరూపంలో కదులుతాను. ధర్మం కూలిపోతే దండయాత్ర చేయను, అధర్మమే తన పాదాలపై తానే పడిపోయేలా చేస్తాను. నీవు యోధుడివని అనుకుంటావు, కాని నీవు నా చేతిలోని ఒక బాణం మాత్రమే. వదిలేది నేనే, దారి చూపేది నేనే, లక్ష్యాన్ని తాకించేది కూడా నేనే. జీవుడు కేవలం నిమిత్తమాత్రుడు మాత్రమే. అహంకారం విడిచిపెట్టు భక్తుడా, నీ భారం నాకు అప్పగించు. నీ పని నడవడమే, నీ ఫలితం నా బాధ్యత. నమ్మకం ఉంచితే భయం ఉండదు, శరణు వేస్తే సంకటానికి చోటుండదు. నేనే శివుడిని, ఆది లేనివాడిని, అంతం కానివాడిని.